హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ యూట్యూబ్ ఛానల్ ఫ్రెండ్స్. నా పేరు యాదగిరి ఫ్రెండ్స్. మన దగ్గరికి అయితే హైదరాబాద్ కూకట్పల్లి నుంచి అయితే ఒక ప్యాషన్ ప్లస్ బైక్ అయితే ఇంజన్ పోయిందని చెప్పేసి అయితే బండి అయితే తీసుకొచ్చిందనమాట. ఇంజన్ పోయి చాలా రోజులు అవుతుంది. ఇంజన్ పోయిన తర్వాత ఒక బండి ఇంజన్ పోయిన తర్వాత చాలా రోజులు నడిపితే ఆ ఐటమ్ అనేది ఏమేమి పోతుంది, ఏం కథ, ఎక్కువ ఐటమ్ ఏమేమి పోతాయి అనేది మీకు ఇంజన్ లోపల అనేది క్లియర్గా అయితే మీకు చూపేయడానికి అయితే ట్రై చేస్తా. అంటే చాలా రోజులు ఇంజన్ పోయిందిగా అని చెప్పేసి ఆయిల్ పోసి నడుపుతూ ఉంటారు అనమాట. అట్లా నడిపినప్పుడు ఏమవుతుంది అంటే బాగా మనకైతే ఇంజన్ ఏమవుతుంది అంటే ఇంజన్ ఐటమ్ అనేది చాలా పోతాయి అనమాట. అవి ఏమేమి పోతాయి, ఏం కథ అనేది క్లియర్గా చూపిస్తా. దాంతోపాటు బండి స్టార్ట్ అయిన తర్వాత ఒక మెకానిక్ అనేది ఇంజన్ పోయింది అని చెప్పేసి ఆ సౌండ్ ఇన్ని ఎట్లా గుర్తుపడతాడు అనేది మీకు ఈరోజు ఈ వీడియోలో అయితే క్లియర్గా చూపిస్తా. దాంతోపాటు మెకానిక్ల కష్టాలు ఎట్లుంటాయి అనేది కూడా ఈ వీడియోలో అయితే మీకు క్లియర్గా అయితే ఎక్స్ప్లెయిన్ చేయడానికి అయితే ట్రై చేస్తా ఫ్రెండ్స్. ఎందుకంటే ఒక ఇంజన్ బండి పట్టుకుంటే ఎట్లుంటుంది, మామూలు బండి వేస్తే ఎట్లుంటుంది, మెకానిక్లది అనేది క్లియర్గా చెప్తా. మాకు కస్టమర్స్ అనేది ఎట్లా చేస్తారు, ఏం కథ అనేది ఈ వీడియోలో అయితే మొత్తం చూపించడానికి అయితే మీకు ట్రై చేస్తా, చెప్పడానికి కూడా ట్రై చేస్తా. ఇప్పుడైతే బండి అయితే ఒకసారి స్టార్ట్ చేద్దాం. బండి స్టార్ట్ చేస్తా. ఇంజన్ సౌండ్ అయితే అండి మెయిన్ ఇంపార్టెంట్గా. ఒక బండి ఇంజన్ పోతే ఈ విధంగా అయితే సౌండ్ వస్తుంది ఫ్రెండ్స్. ఈ సౌండ్ అయితే విన్నారంటే ఖచ్చితంగా అయితే మీ బండి ఇంజన్ పోయినట్టే. అంటే ఈ సౌండ్ వింటే మీకు అర్థమైపోతుంది ఆటోమేటిక్గా. ఈ సౌండ్ అయితే ఏనండి, ఈ సౌండ్ వచ్చింది అని అంటే ఖచ్చితంగా అయితే మీ బండి అయితే ఇంజన్ పోయినట్టే అనమాట. ఇంత క్లియర్గా వినబడుతుంది అనమాట ఆ సౌండ్ అనేది. ఆ సౌండ్ వచ్చింది అని అంటే ఖచ్చితంగా అయితే మీ బండి ఇంజన్ పోయినట్టే అనమాట. మీ ఏ బండి అయినా కానీ, ఏ బండి అయినా పర్వాలేదు, ఖచ్చితంగా అయితే ఈ సౌండ్ అయితే వస్తుంది అనమాట. ఇంజన్ పోయినప్పుడు మాత్రం ఖచ్చితంగా అయితే ఈ సౌండ్ అయితే వస్తుంది. ఒకసారి క్లియర్గా వినండి ఫ్రెండ్స్. మనకు ఈ బయటికి నుంచి అయితే ఏ ఐటమ్ పోయింది అనేది ఏ మెకానిక్ కూడా చెప్పలేడు. ఎందుకంటే ఆల్రెడీ మనకు లోపల కనెక్టింగ్ రాడ్ సౌండ్ అయితే చాలా విపరీతమైన సౌండ్ వస్తుందన్నమాట. ఆ సౌండ్ వచ్చినప్పుడు మిగతా ఏమేమి పార్ట్స్ పోయినాయి అనేది మాత్రం అర్థం కాదనమాట. ఎందుకంటే లోపల అనేది కనెక్టింగ్ రాడ్ సౌండ్ అనేది చాలా విపరీతమైన సౌండ్ వస్తుంది. కాబట్టి మొత్తం ఇంజన్ మొత్తం ఇప్పిన తర్వాత ఏమేమి ఐటమ్ పోయినాయి, ఏం కథ అనేది మీకు క్లియర్గా అయితే చూపించడానికైతే ట్రై చేస్తా ఫ్రెండ్స్. మా మెకానిక్ల కష్టాలు అనేది ఎట్లుంటుంది అనేది మీకు క్లియర్గా అయితే చెప్తా. అంటే మేము ప్రతి మెకానిక్ అనేది బాధపడే విధానం అనేది మీకు క్లియర్గా అయితే చెప్పడానికి అయితే ట్రై చేస్తాను ఫ్రెండ్స్. ఒక ఇంజన్ బండి పట్టుకొని చేసే కన్నా ఒక సర్వీసింగ్ బండి చేసుకుంటే బెటర్ ఫ్రెండ్స్. ఎందుకోసం అంటే ఒక ఇంజన్ బండి చేస్తే దాదాపుగా 4 రోజుల వరకు ఆ బండికి కేటాయించాలి. జస్ట్ వచ్చేవి 2000 నుంచి 3000 మాత్రమే వస్తాయి అన్నమాట, అంతే. సపోజ్ సర్వీసింగ్ బండి చేసుకుంటే దాదాపుగా ఒక బండి చేసుకుంటే 400 వస్తాయి. మేము దాదాపుగా ఒక్క రోజుకు 4 బండ్లు లేదా 5 బండ్లు అట్లా చేసుకుంటాం అనమాట. సర్వీసింగ్ బండ్లే ఖాళీ. ఇప్పుడు మెకానిక్ల కష్టాలు ఎట్లుంటాయి, ఏం కథ అనేది మీకు క్లియర్గా చెప్తామండి. ఒక ఇంజన్ బండి పట్టుకుంటే మొత్తం బాధ్యత మనమే భరించాల్సి వస్తుంది అనమాట. ఆ బండికి ఏం పోయినా కూడా మొత్తం భరించాల్సి వస్తుంది అనమాట. ఇవి ఎట్లుంటాయి, ఏం కథ అనేది మీకు క్లియర్గా చెప్తా ఫ్రెండ్స్. ఈ వీడియోని అయితే లాస్ట్ వరకు అయితే చూడండి. కొత్త కూడా మన ఛానల్ చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ ఛానల్. మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ బటన్ ని క్లిక్ చేయండి. మా ఛానల్ ని సబ్స్క్రైబ్ చేయడం ద్వారా మా లేటెస్ట్ వీడియోస్ మీరు మిస్ కాకుండా ఉంటారు. అలాగే మీకు ఎలాంటి డౌట్స్ ఉన్నా మా వాట్సాప్ నెంబర్కి వాయిస్ మెసేజ్ చేయండి. మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. మెయిన్గా ఒక బండి ఇంజన్ పోయింది, చాలా రోజుల నుంచి నడుపుతున్నాము అని అంటే ఆ ఇంజన్ లోపల ఐటమ్ అనేది నేను ఇంజన్ మొత్తం ఇప్పిన ఒక్కొక్క ఐటమ్గా చూపిస్తా చూడండి. ఏమేమి ఐటమ్ పోయినాయి, ఏం కథ అనేది అయితే. ఇంత ఐటమ్ పోయిందని చెప్పేసి అయితే కస్టమర్కి అయితే అర్థం కాదనమాట. కస్టమర్కి అయితే అస్సలు అర్థం కాదు. ఇంత ఐటమ్ పోయిందా, నా బండి లోపల ఇంత ఐటమ్ పోయిందా, ఏం లేదు అని అనుకుంటారు అనమాట. కాకపోతే నేను ఈ బండికి ఏమేమి చేసినా, ఏం కథ అనేది నీకు లాస్ట్ వరకు మీకు క్లియర్గా చూపిస్తా. మేము కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి చాలా ఇబ్బంది పడతాం అనమాట. చాలా ఇబ్బంది అవుతుంది అనమాట. మనకు ఈ కనెక్టింగ్ రాడ్ ఒకసారి మీకు చూపిస్తా చూడండి. సౌండ్ అనేది కనెక్టింగ్ రాడ్ నుంచి చాలా విపరీతమైన సౌండ్ వస్తుంది అనమాట. ఎందుకోసము అని అంటే బండి ఎప్పుడైతే ఆయిల్ లేకుండా కొడతారో, ఆయిల్ లేకుండా నడుపుతారో అప్పుడు అనేది మొత్తము బండి అనేది ప్రాబ్లం వచ్చేస్తుంది అనమాట. మెయిన్గా ఈ కనెక్టింగ్ రాడ్ మీద ఒత్తిడి అయితే ఎప్పుడైతే పెరుగుతుందో ఈ కనెక్టింగ్ రాడ్ అనమాట, ఇది చాలా ప్లే ఉంది. ఒకసారి చూడండి ఎంత ప్లే ఉంది. నేను ఇట్లా పట్టుకుంటే ప్లే ఉందన్నమాట. మనకు ఈ బండి ఇందాక ఇంజన్ సౌండ్ మొత్తం సౌండ్ వచ్చింది కదా కర్రమని, ఆ సౌండ్ మొత్తం దీనిదే అనమాట. దీని ప్రాబ్లం వల్లనే అదైతే వచ్చిందనమాట. ఓకే,
మనమైతే ఈ కనెక్టింగ్ రాడ్ అయితే చూపిస్తాం చూడండి, ఇంత ప్లే ఉందన్నమాట, ఆ సౌండ్ దాంది. ఇది ఒక్కటైతే గుర్తుపెట్టుకోండి. ఆ మెకానిక్ల కష్టాలు ఎట్లుంటాయి అనేది మీకు చెప్తానని చెప్పినా కదా. అయితే ఒక బండి చేస్తాం కదా ఫ్రెండ్స్, చేసినప్పుడు మొత్తము భారం మొత్తం మెకానిక్ మీదనే ఉంటుంది అనమాట. మాకు దాదాపుగా 4 days టైం పడుతుంది, 4 రోజులు అట్లా టైం పడుతుంది. అంటే ఒకటే రోజులో కంప్లీట్ కాదనమాట ఇంజన్ బండి అనేది. ఒక బండి మొత్తం సామాన్ చూస్తారు కదా, ప్రతి ఐటమ్ అనేది మీకు చూపిస్తా, నేను మాట్లాడుతుంటా, ప్రతి ఐటమ్ అయితే ఇందులో చూపిస్తా. చూడండి నేను ఏమేమి ఐటమ్ పోయింది అనేది క్లియర్ చూపించడానికైతే ట్రై చేస్తా. మా ఇంజన్ సామాన్ అనేది మొత్తం ఇది దాదాపు ఒక 20 కిలోల దాకా ఉంటుంది. భుజం మీద పెట్టుకొని లైట్ మిషన్ కాడికైతే మోసుకొని పోవాలి. ఆ మోసుకపోయిన తర్వాత సామాన్ బండికి ఏమేమి ఐటమ్ ఉంది ఏం కథ అనేది అయితే ప్రతిదైతే రాసుకొని పోయి ఆడైతే సామాన్ అయితే తీసుకోవాలి. ఆ ఇంజన్ సామాన్ లోపల ఏమన్నా ఒక బై మిస్టేక్ వాలాల్సిల్ కానీ లేకపోతే బై మిస్టేక్ ఏదైనా ఒక ఐటమ్ మర్చిపోతే మళ్ళీ మేము అంత దూరం పోయి తెచ్చుకోవాలన్నమాట. లోకల్లో అయితే ఏ ఐటమ్ కూడా దొరకదు అనమాట. ఇది క్లియర్గా ప్రతి ఒక్క మెకానిక్ అయితే అన్నీ చేసిన తర్వాత మెకానిక్ కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి చాలా ఇబ్బంది పడతాడు అనమాట. ఆయన ఇచ్చే 3000 ఉంటుంది కదా, ఆ 3000లో 1000 మళ్ళీ 1000 లేదా 500 రూపాయలు అయితే మళ్ళీ ఎక్స్ట్రా ఖర్చు పెట్టేసి అయితే ఇది మళ్ళీ ఇది పోయిందన్న, ఇది చేయకపోతే కస్టమర్ ఏమని అనుకుంటాడేమో, మళ్ళీ ఏమని అంటాడేమో అని చెప్పేసి అయితే మళ్ళీ 500 పెట్టి మళ్ళీ బయట ఐటమ్ కానీ ఇంజన్ లోపల ఇంకేమైనా పోతే ఎక్స్ట్రా పోతే కూడా ఎక్స్ట్రా వేయడం కానీ ఇలాంటివి జరుగుతూ ఉంటాయి అన్నమాట. మొత్తం చేసిన తర్వాత కస్టమర్ సాటిస్ఫాక్షన్గా బండి తీసుకుపోతాడు అంటే తీసుకుపోడు. ఎందుకు తీసుకుపోతాడు? ఏదన్నా ఒక మాట అనే తీసుకుపోతాడు తెలుసా. అన్న తర్వాత ఇంకో ఏముంటుంది తెలుసా, క్లియర్గా బండి మనం ఒక ఇంజన్ బండి చేసినాము అని అంటే ఆ కస్టమర్ ఏం చేస్తాడు అని అంటే ఒక 5-6 మంది మెకానిక్లను అడుగుతాడు, అన్న బండి గడ చేపిస్తున్నా పలానా దగ్గర, ఆ బండికి ఇన్ని వేలు అయితే అంటున్నానా, మరి ఎట్లా ఏం కథ అని చెప్పేసి అయితే అడుగుతాడు అనమాట. ఏ కస్టమర్ అయినా పర్వాలేదు, ఇప్పుడు నువ్వు నా దగ్గర 4 రోజులు బండి పెట్టిండు అని అంటే అలా ఫ్రెండ్స్ నన్ను అడుగుతాడు, లేదా వేరే మెకానిక్ నన్ను టచ్ చేస్తాడు అనమాట. టచ్ చేసి అన్న బండి అయితే మరి గిన్ని రోజులు అవుతుంది అన్న, బండి గిన్ని వేలు అవుతుంది, మరి గిన్నె అవుతుంది అంటే గట్టెట్లయితే నా బండి చెప్పేసి గిన్నె అయినాయి అని చెప్తారనమాట. మెయిన్గా కస్టమర్ చేసే తప్పేందో చెప్తాడు చూడండి. మనకు ఐటమ్ ఏమో ఎక్కువ చెప్తాడు, అంటే ఆయన బండికి ఇంజన్ ఒకటే అనుకుంటాడు, ఆయన మైండ్లో ఫిక్స్ అయ్యేది ఇంజన్ ఒకటే అని చెప్తాడు. బయటి ఐటమ్ అయితే చెప్పాడు. బయటి ఐటమ్ అయితే ఏ కస్టమర్ కూడా ఆ బండికి ఏమేమి చేంజ్ చేస్తున్నాం, చైన్ కిట్ చేంజ్ చేస్తున్నామా, బయటి వైజర్ చేంజ్ చేస్తున్నామా, మడిగట్ చేంజ్ చేస్తున్నామా, వాల్ ఆయిల్ సీల్ చేంజ్ చేస్తున్నామా, మన షాక్ అబ్జర్ ఆయిల్ సీల్ చేంజ్ చేస్తున్నామా, ముందల వీల్ బేరింగ్లా, బ్రేక్ లైనర్లా, ఇంకా ఏమేమి ఉన్నాయో మొత్తం బయటకించి ఐటమ్ అయితే ఏ కస్టమర్ కూడా గిన్ని ఐటమ్ చేంజ్ చేపిస్తున్నా, నా పైసలు గిన్ని అవుతున్నాయి అని చెప్పి మాత్రం చెప్పాడు. ఎప్పుడైనా గుర్తుపెట్టుకోండి, కస్టమర్ అనేది ఇంజన్ పని ఒకటే చెప్తాను, నేను ఇంజన్ చేస్తేనే గిన్ని పైసలు అవుతున్నాయనా అమ్మ, నేను ఇంజన్ చేపిస్తే గిన్ని పైసలు అవుతున్నాయా అని చెప్తే అతలు ఆయన ఏమంటాడు, సపోజ్ కస్టమర్ కానీ మెకానిక్ కానీ, అన్న గన్ని డబ్బులు ఎందుకు అయితే అన్న ఇంజన్కి కావన్నా నిగానము, పైసలు నీ దగ్గర ఎక్కువ తీసుకుంటున్నా ఆయన, ఒకసారి పోయి మళ్ళీ అడుగు అని అంటే కస్టమర్ కూటాడా? కస్టమర్ మా దగ్గరకు వచ్చి సతాయి చంపుతాడు ఫ్రెండ్స్. ఇదైతే 100% నిజం ఇది. ఎందుకంటే ఈ బండికి నేను చేంజ్ చేసినాక అనేది ఐటమ్ అనేది చూపిస్తాను నేను. కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి నేను చెప్పిన ఇందాకనే 3000 కస్టమర్ మాట్లాడుకుంటే 3000లో ఇంకో 500 ఖర్చు పెట్టేసి ఇంకా మంచి చేసి ఇవ్వాలనే ఉంటుంది. ఎప్పుడైతే ఇంజన్ బండి పట్టుకొని చేస్తామో, క్లియర్గా అండి, ఇంజన్ బండి పట్టుకొని చేస్తామో సామాన్ మొత్తం తీసుకురావాలి మేము. సామాన్ మొత్తం తెచ్చి నీట్గా కడిగి ప్రతి ఐటమ్ కానీ నీట్గా కడిగి ప్రతిది మనకి మెయిన్ ఇంపార్టెంట్ కాబట్టి ఒక చుక్క ఇంజన్ లోపలికి ఒక డ్రాప్ ఇంజన్ ఆయిల్ గారినా కూడా కస్టమర్ బండి ఎంబడే రేపు పొద్దుగానే షాప్ కాడ తీసుకొస్తాడు. ఏం చేసినాం, ఇంజన్ మొత్తం ఖరాబ్ అయిపోయింది, ఇంజన్ మంచిగా ఇంజన్ ఆయిల్ కారుతుంది, అది కారుతుంది, ఇది కారుతుంది అని చెప్పేసి అయితే కస్టమర్ అయితే ఖచ్చితంగా సతాయిస్తాడు. ఎందుకంటే నువ్వు మొన్ననే ఇంజన్ చేసినా మొత్తం ఆయిల్ మొత్తం కారుతుందానా అని చెప్పేసి. ఒక డ్రాప్ పడ్డా కూడా, సపోజ్ మనం చైన్కి వేసిన ఆయిల్ గారినా కూడా ఎంబడే కస్టమర్ మన దగ్గరికి వస్తాడు తెలుసా. అట్లాంటి సిచ్యువేషన్స్ ఉంటాయి అన్నమాట. ఎందుకంటే ఒక మెకానిక్ ఒక బండి తయారు చేసి ఇవ్వాలి అని అంటే చాలా ఇబ్బంది పడుతుంది అనమాట. అంటే ఇబ్బంది అంటే మాకు ఇబ్బంది అనేది ఏమీ కాదు, చేసిస్తాం మ్యాక్సిమం. కాకపోతే అది మిషన్ని
మేము చేసే విధానంగా మంచిగా చేద్దామని చెప్పేసి ట్రై చేస్తామన్నమాట. బై మిస్టేక్ ఏంటో ఒక తన చిన్న పొరపాటు అనేది జరుగుతుంది అబ్బా, జరగకుండా అయితే పోదు. ప్రతి మెకానిక్ అనేది చేస్తాడు, తప్పు జరుగుతుంది. కాకపోతే కస్టమర్ అనేది కొందరేమో అర్థం చేసుకుంటూ ఉంటారు, కొందరేమో అర్థం చేసుకోకుండా సతాయిచ్చి చంపుతూ ఉంటారు అనమాట. ఊకనే బండి అనేది పర్ఫెక్ట్గా చేసినాము అని అంటే పర్ఫెక్ట్గా చేయాలి అంటే చేసిస్తాము. కాకపోతే ఇట్లాంటివి జరుగుతూ ఉంటాయి అనమాట. నేను ఈ బండికి ఏమేమి చేంజ్ చేసినా అనేది క్లియర్గా చూడండి. నేను అన్నీ చూపించుకుంటూ వస్తా. కానీ ఇంజన్ వరకే ఏమేమి చేసినా ఏం కదా అనేది మొత్తం టోటల్ ఇంజన్ లోపల పాత సామాన్ కాడికించి మొత్తం తీసి పెట్టినా మీకు ఒకసారి చూపిస్తా. అన్నీ చూడండి. ఈ బండికి చైన్ కిట్ కాడికి చేంజ్ చేసిన, చైన్ కిట్ మొత్తం టోటల్గా కంప్లీట్గా అన్నీ చేంజ్ చేసిన అనమాట. అంటే కస్టమర్ సతాయించిన అనేది ఏం లేదు, ఇదైతే క్లియరు. కాకపోతే ఉన్న మెకానిక్ కష్టాలు అయితే చెప్పాలని అనుకుంటున్నాను అనమాట. అందుకోసమనే అయితే చైన్ కిట్, బ్రేక్ లైనర్లు, వీల్ బేరింగ్లు చేంజ్ చేసిన, 4 పుట్ రెస్ట్లు ఉంటాయి కదా, ఈ పుట్ రెస్ట్లు కూడా చేంజ్ చేసేసిన, కిక్కు రాడ్ చేంజ్ చేసేసిన, ఇక్కడ అడాప్టర్ చేంజ్ చేసిన, ఆయిల్ గేజీ మూత చేంజ్ చేసిన, ప్లగ్ చేంజ్ చేసేసిన, మనకు ప్లగ్తో పాటు ముందల షాక్ అబ్జర్వర్ ఆయిల్ సీల్ చేంజ్ చేసేసిన, బ్యాటరీ చేంజ్ చేసేసిన, ముందల సీటు స్పంజ్ ఉంటుంది కదా స్పంజ్ కూడా చేంజ్ చేసేసిన, మనకు హ్యాండిల్ లబ్బాలు ఉంటాయి కదా హ్యాండిల్ లబ్బాలు కూడా చేంజ్ చేసేసిన, గ్రిప్ కవర్ చేంజ్ చేసేసిన, ముందల వైజర్ చేంజ్ చేసిన, మడిగాడ్ చేంజ్ చేసిన, మడిగాడ్ బ్రాకెట్ చేంజ్ చేసిన, అక్కడ సైడ్ ఇండికేటర్లు వేసేసిన, ఇంకా లోపల మడిగాడు చేంజ్ చేసిన, ఈ ముందల కూడా వీలు బేరింగ్లు చేంజ్ చేసిన, ప్లస్ బ్రేక్ లైనర్లు కూడా చేంజ్ చేసేసిన అనమాట. ఈ టోటల్గా మొత్తం చేంజ్ చేసేసిన, బ్యాటరీతో సహా మొత్తం చేంజ్ చేసేసిన అనమాట. ఇవన్నీ చేసినా కూడా కస్టమర్ అనేది ఏదో ఒక మాట అనిపోతాడు అనమాట ఖచ్చితంగా అనమాట. దానికోసం అమ్మ ఎందుకు అయ్యా ఇంజన్ పనులు చేసుడు అన్నట్టు ఫీలింగ్ కాడికి వస్తుంది అనమాట. కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి చాలా ఇబ్బంది పడతాడు మెకానిక్ అయితే. ఇప్పుడు నేను ఇట్లా తయారు చేయడానికి అయితే చాలా ఇబ్బంది పడ్డా. ఒకసారి బండి చూడండి, బండి ఇంజన్ సౌండ్ వినండి, అప్పటికిప్పటికి ఎంత తేడా ఉంటుంది అనేది ఒకసారి క్లియర్గా వినండి. ఇటు సైడు మీకు కార్బేటర్ కూడా చేంజ్ చేసిన. ఈ బండికి కార్బేటర్ అంటే మనకు పెట్రోల్ కారుతూ ఉన్నది, నా దగ్గర పాత కార్బేటర్ ఉంటే వేసేసిన ఉంటే, దాంతోపాటు ఇక్కడ సైడ్ గేర్ రాడ్ కూడా చేంజ్ చేసేసిన. గేర్ రాడ్ కూడా కొత్తదే అనమాట. ఈ కార్బేటరు, గేర్ రాడ్ అవన్నీ చేంజ్ చేసిన అనమాట. చాలా ఐటమ్ పడ్డాయి ఈ బండికి. ఈ ఐటమ్ అనేది ఈ బండికి చాలా ఐటమ్ చేంజ్ చేసినాము. యాదకున్న కాడికి చెప్తున్నా, పెట్రోల్ ఆన్ ఆఫ్ లాక్ టైప్ ఏమన్నాడు అనమాట, పెట్రోల్ తీస్తురనా అని చెప్పిన అనమాట. దాంతోపాటు లేడీస్ ఉక్కు అంటే మనము సైడ్కు లేడీస్ పట్టుకుంటారు కదా, ఆ ఉక్కుతో సహా మొత్తం చేంజ్ చేసిన అనమాట. హ్యాండిల్ లబ్బాల కాడికి ప్రతిది, ఇంకా చిన్న చిన్న ఐటమ్ అయితే చాలా ఉంటాయి, అవన్నీ అయితే యాదకుండవుగా ఫ్రెండ్స్. ప్రతిది అయితే చేంజ్ చేసేసినాం అనమాట. ఈ ట్యాంక్ లోపల మీటర్తో సహా చేంజ్ చేసినాం అనమాట. ట్యాంక్ లోపల మీటర్తో సహా చేంజ్ చేసినాం అనమాట. ఇన్ని ఐటమ్ చేంజ్ చేసినాం కదా, ఇన్ని ఐటమ్ నా బండికి వేస్తుండు అని చెప్పేసి అయితే అతలోళ్ళకి చెప్పాడనమాట. సపోజ్ అలా ఫ్రెండ్ ఉండను అనుకున్నా, వాళ్ళ ఫ్రెండ్ తోటి నా బండికి గిన్నె ఐటమ్ చేంజ్ చేస్తుండ్రా, గిన్నె ఐటమ్ చేంజ్ చేసి తీస్తున్నా, అందుకే గిన్నె డబ్బులు అవుతున్నాయి అని చెప్పి మాత్రం కస్టమర్ అయితే వాళ్ళ ఫ్రెండ్కి కానీ ఒక మెకానిక్ని పోయి అడుగుతాడు కదా, ఆ మెకానిక్ కూడా చెప్పాడనమాట. ఆ సామాన్ ఏమేమి చేంజ్ చేపిస్తున్నాను మాత్రం ఒక్క ముక్క చెప్పాడు. ప్లస్ ఇంజన్ పోయింది, ఇంజన్ చేపిస్తున్నా నాకు ఇన్ని డబ్బులు అవుతున్నాయి అని చెప్పేసి ఫ్రెండ్ కన్నా అడుగుతాడు సలహా, ప్లస్ ఒక మెకానిక్ని పోయి అడుగుతాడు. ఇవన్నీ ఐటమ్ ఉన్నాయి, ఇవన్నీ ఐటమ్ చేంజ్ చేయాలి అని చెప్పేసి అయితే ఏ కస్టమర్ కూడా చెప్పడం అనమాట. ఇవన్నీ ఐటమ్ చేంజ్ చేయాలి, అందుకోసం డబ్బులు అవుతున్నాయి అని చెప్పేసి అయితే కస్టమర్ అయితే అర్థం చేసుకోవడం అనమాట. ఆ బండికి ఇంజన్ ఒకటే మైండ్లో పెట్టుకుంటాడు, ఇంజన్ ఒకటేగా నువ్వు చేస్తున్నది అన్నట్టు మాట్లాడతాడు అనమాట. ఎందుకోసము అని అంటే ఒక మెకానిక్ ఇట్లా తయారు చేయాలి అని అంటే చాలా ఇబ్బంది పడతాడు అనమాట. చాలా అంటే చాలా ఇబ్బంది. ఈ బండికి చాలా ఐటమ్ చేంజ్ చేసిన, కిక్ రాడ్ కాడికి ప్రతి చాలా ఐటమ్ ఉన్నాయి, చాలా ఇంకా మర్చిపోయినాయి. ఎయిర్ ఫిల్టర్ కాడికించి ఇంకా యాదకొస్తున్నాయి, కానీ ఎయిర్ ఫిల్టర్ కాడికి ప్రతిదీ చేంజ్ అయిపోయింది అనమాట. అట్లా చేంజ్ చేసినప్పుడు డబ్బులు ఎక్కువ అవుతాయి. మరి ఈ బండికి మొత్తం కలిపి 15,000 వచ్చింది ఫ్రెండ్స్ మెకానిక్ చార్జ్ తోటి. కస్టమర్ చాలా ఫీల్ అయ్యాడు అనమాట, పైసలు ఎక్కువైపోయినాయి అనే ఫీలింగ్లో ఉన్నాడు అనమాట. నాకు ఎక్కడో అనిపించింది, నన్ను ఎంత సతాయించిండంటే చాలా సతాయించిండు. ఇగో ఆల్రెడీ ఒక ఇంజన్ బండి చేస్తున్నా, ఈ బండికి చూడొచ్చు, ఇది కూడా హైదరాబాద్ ఉప్పల్ నుంచి వచ్చింది. ఈ బండి కూడా ఒక వీడియో అనేది చేస్తున్నా. అక్కడ ఇంకా 2-3 బండ్లు అయితే ఉన్నాయి ఇంజన్ చేసే బండ్లు.
ఇప్పుడైతే పెండింగ్ ఉన్నాయి. ఇంజన్ బండ్లు చేయాలంటే నాకే ఇబ్బంది అనిపిస్తుంది అనమాట. సర్వీసింగ్ బండ్లనే మిస్ అయిపోతున్నాయి. ఇంజన్ బండ్లు పట్టుకుంటే సర్వీసింగ్ బండ్లనే వెళ్ళిపోతున్నాయి అనమాట. నేను షాప్ దగ్గర ఒక్కనే వేసుకోవాలి అంటే మొత్తం 3 రోజులు 4 రోజులు కేటాయించాల్సి వస్తుంది. ఈ బండి ఐటమ్ మొత్తం పక్కకి పెట్టేసిన, ఏమేమి చేంజ్ చేసినా అనేది మీకు క్లియర్ చూసాం. మడిగాడు ఇంట్లో చూడండి మీకు క్లియర్గా ఇవన్నీ. అంటే కస్టమర్ ఫీలింగ్ ఏంటి అని అంటే, నాకు ఆల్రెడీ ఒక మెకానిక్ తెలుసు, ఆయన చాలా తక్కువ చేస్తుంటుండు అన్న, మరి మీరు ఇంత డబ్బులు ఎక్కువ తీసుకుంటారు అనే ఫీలింగ్ ఉందనమాట. లేదన్నా నువ్వు ఐటమ్ తీసుకురా, నాకు ఫిట్టింగ్ ఛార్జ్ ఇచ్చేసే అన్న, నాకు ₹1 కూడా ఎక్స్ట్రా అవద్దు. ఈ బండికి చాలా ఐటమ్ ఉంది కాబట్టి 3000 అట్లా తీసుకుంటామన్నా. ఎక్స్ట్రా ఫిట్టింగ్ చాలా ఉంది కాబట్టి మెకానిక్ చాడితో కలిపి అట్లా తీసుకుంటామన్నా. మాకు 2 days 3 days టైం పడుతుంది చేయడానికి అని చెప్పిన ఉంటాయి అనమాట. అంటే కస్టమర్ సామాన్ తీసుకురావాలని అన్నాడు. ప్లస్ ఇంకోటి ఇక సతాయించి చంపుతూ ఉంటారు అనమాట. అంటే కస్టమర్లు నేను ఏం అనట్లేదు, ఎందుకంటే కస్టమర్ల మా మెకానిక్ల బాధలు ఇట్లా ఉంటాయి అనమాట. ఈ బండి చేస్తే మొత్తం మీద ఈ బండి చేస్తే ఇవన్నీ ఐటమ్ చేంజ్ చేస్తే నాకు ₹1 కూడా మిగలలేదనమాట. అంటే ఇట్లాంటివి కూడా జరుగుతూ ఉంటాయి. పోనీలే అని చేసుకుంటూ పోతూ ఉంటాం. నా దగ్గరకు వచ్చే కస్టమర్లు ఏమంటారు తెలుసా, అన్న నేను హైదరాబాద్ నుంచి నేను నమ్ముకొని వచ్చిన, నా తక్కువ ఎంతగానో తక్కువ చేస్తాను చెప్పండి. నేను చేసేదే కూలికి డబ్బులకు. ఇప్పుడు రోజు మీరు పోయి పని చేస్తేనే మీకు డబ్బులు వస్తాయి. మీకు డబ్బులు రాకపోతే మీ పని చేసి ఏం లాభము? నేను ఎంత చెప్పినా కూడా కస్టమర్ అర్థం చేసుకోకపోతే నేను డబ్బులు తింటున్నా అని అంటే రావద్దు, షాప్ కాడికి రావద్దు, చేపించుకోవద్దు, అవసరమే లేదండి. అది ఈ నా మనసులో ఉన్న బాధ. ప్రతి ఒక్క మెకానిక్ అనేది బాధపడేది ఈ విషయంలో అనమాట. కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి మేము చాలా ట్రై చేస్తాం, చాలా అంటే చాలా. ఇంజన్ లోపల ఐటమ్ అనేది చూడండి నేను ఎన్ని చేంజ్ చేసిన అనేది. ఎందుకంటే మన దగ్గరకు వచ్చిన బండి మళ్ళీ రిపేర్ రావద్దు బండి అని చెప్పేసి అయితే మన మనసులు ఉంటుంది. నేను ఒక్కనే కాదు, ప్రతి ఒక్క మెకానిక్ మనసులు ఉంటుంది. ఈ అన్న బండి చేస్తే మంచిగా చేసిస్తే ఇంకొక 4 బండ్లు పంపిస్తాడు కదా అన్న అని చెప్పే ఫీలింగ్ తోటి మెకానిక్ అయితే, నేను ఒక్కనే కాదు చాలామంది మెకానిక్లు అయితే పనిచేస్తూ ఉంటారు. కాకపోతే లాస్ట్కి వస్తే కస్టమర్ ఏదో ఒక మాట అనిపోయేవరకల్లా మస్తు బాధ అనిపిస్తుంది. అది చెప్పలేనంత బాధ అనిపిస్తుంది అనమాట. మళ్ళీ డబ్బులు ఇవ్వడానికి కూడా సతాయించి చంపుతారనమాట. ఈ కస్టమర్ అయితే చెప్పలేనంత సతాయించిండు. కాకపోతే అన్నకు అర్థం కాలేదనమాట. అన్న ఇంకా తక్కువే అన్న, ఇంకా తక్కువే. డబ్బులు ఇవ్వడానికి అన్న నీకు దండం పెడతానా, నీకు కాలు మొక్కుతా అన్న దాకా మాట్లాడిపించింది అనమాట. బాధ అనిపించింది. కాకపోతే మేము చేసే పని చూడండి, పని మెయిన్ ఇంపార్టెంట్ కాబట్టి పని చూడండి. మీకు ఏమైనా ట్రబుల్ వస్తే మేము ఉన్నాం, మీకు గ్యారంటీ ఇస్తున్నాం. మీరు ఖచ్చితంగా మేము ఏమైనా ట్రబుల్ వస్తే రండి అని చెప్పినా కూడా సతాయించితే ఏం లాభం చెప్పండి. ఇక చేసి కూడా వేస్ట్ అనిపిస్తుంది. ఆల్రెడీ ఒక ఇంజన్ బండి చేస్తున్నా ఆల్రెడీ. ఈ బండికి ఆ బండికి తేడా చూడండి. ఈ బండి సామాన్ అంతా ఇంతగానం పోయింది. దాంతోపాటు ఇది సీటు స్పంజ్ కూడా చేంజ్ చేసిన అనమాట. కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి బండి తీసుకొచ్చేటప్పుడు బండి ఖరాబ్ అయింది అని అంటే చాలా రోజులు ఇంజన్ పోయిందంటే చాలా రోజులు నడుపుతూ ఉంటారు. నడిపి ఇంజన్లో కూడా ప్రతి ఐటమ్ మొత్తం ఖరాబ్ అయిపోతుంది. కస్టమర్స్ ముందల ఇంజన్ ఇప్పేసి మాట్లాడితేనేమో అది అలాగా. మాట్లాడిన తర్వాత కూడా ఎట్లయితుంది అనుకున్నావు, ఇంకో ఐటమ్ పోవడమో, ఇరిగిపోవడమో, స్లిప్ కావడమో, ఫిట్ చేస్తుంటే ఇరిగిపోవడమో జరుగుతూ ఉంటాయి అనమాట. అవన్నీ కస్టమర్లకి తెలియదు, అసలు కస్టమర్లకు తెలియదు. కాకపోతే కొందరు కస్టమర్లు అయితే దేవుళ్ళ లాక్కుంటారు. అన్న ఏదైతే అదవుతుంది అన్న, అయిపోయిన దానికి నువ్వేం చేస్తావు, కొత్త చేసి పడేసేయి అని చెప్తారనమాట. కొందరు కస్టమర్స్ అయితే అర్థమే చేసుకోరు. ఇక అటెట్లయితుంది ఇటెట్లయితుంది అని రూల్స్ మాట్లాడుతుంటారు. ఇక చాలా ఇబ్బంది ఉంటుంది అబ్బా. మెకానిక్ ఫీల్డ్ అంటేనే చాలా ఇబ్బంది ఉంటుంది. ఇబ్బందితో కూడుకున్న పని. ఒక పని చేయాలి, ఒక బండి కస్టమర్ని సాటిస్ఫాక్షన్ చేయడానికి చాలా ఇబ్బంది పడతాం అనమాట. ఓకే, ఈ బండి కస్టమర్కి అయితే డెలివరీ ఇద్దాం, ఏమంటాడో చూద్దాము, ఏమైంది ఇంకా అనేది. ఎక్కడి నుంచి వచ్చినావా? హైదరాబాద్ నుంచి ఎక్కడి నుంచి? కూకట్పల్లి నుంచి. వర్క్ నచ్చిందా అన్న? నచ్చిందా? పని మొత్తం పర్ఫెక్ట్ అయిపోయిందా? నువ్వు అనుకున్నట్టు అయిపోయిందా? చెప్పినా అని పర్ఫెక్ట్గా. బండి ట్రాల్ కొట్టినావు కదా, నీకు ఎట్లా అనిపించింది? బాగుందా? నువ్వు అనుకున్న అంత దూరం నుంచి వచ్చినావు కదన్నా, నీకు సాటిస్ఫాక్షన్ అనిపించిందా? ఏమైనా డిసప్పాయింట్ అయిందా? సాటిస్ఫాక్షన్ అయిందా? ఓకే అన్న, థ్యాంక్ యూ అన్న. ఓకే అన్న, బాయ్. కస్టమర్ సాటిస్ఫాక్షన్ కావాలి అని అంటే చాలా కష్టపడాల్సి వస్తుంది అనమాట. చాలా విపరీతమైన కష్టపడాల్సి వస్తుంది అనమాట. కస్టమర్ సాటిస్ఫాక్షన్గా నవ్వుతూ తీసుకెళ్ళాలి బండి అని చెప్పేసి అయితే ప్రతి ఒక్క మెకానిక్ అయితే కష్టపడుతున్నమాట. ఈ ఒక్క విషయాన్ని గుర్తుపెట్టుకోండి. కస్టమర్ అయితే మెకానిక్ అయితే చాలా సతాయిస్తాడు అనమాట. చాలా సతాయిస్తాడు. కాకపోతే మెకానిక్లు అయితే మనసులలో కుమిలిపోయేదైతే ఎవ్వరికీ అర్థం కాదు ఫ్రెండ్స్. ఎందుకంటే డబ్బులు ఎక్కువ తీసుకుంటున్నావు అనే ఫీలింగ్ కాడికే పోతారు కదా తప్పించి
నా బండికి ఇన్ని ఐటమ్ చేంజ్ చేసేసినావు, అన్ని ఐటమ్ చేంజ్ చేసేసినావు అని చెప్పేసి. ఇంకొక ఐటమ్ అనుకుంటారంటే ఖచ్చితంగా నా బండి లోపల మొత్తం ఆర్డినరీ ఐటమ్ వేసినావేమో అని అనుకుంటారనమాట. మ్యాక్సిమం ఇంజన్ లోపల మాత్రము ఖచ్చితంగా 100%గా ఒరిజినల్ ఐటమే వస్తుంది. బయట ఆర్డినరీ ఐటమ్ మాత్రం ఏది రాదు. మ్యాక్సిమం 100%గా బయటికించి మాత్రం వస్తాయి నీకు బ్రేక్ లైనర్లు కానీ అవి కానీ ఇవి కానీ వస్తాయి. కాకపోతే మరీ అంత ఘోరంగా వేస్తే రేపు పొద్దుగానే షెడ్ కాడికే వస్తుంది బండి. అట్లాంటి ఐటమ్ కానీ ఎవ్వరు కూడా వేయరు. మెకానిక్ అయితే మ్యాక్సిమం మంచి చేయాలి, మళ్ళీ రావద్దు అని చెప్పేసి అయితే అదే ఫీలింగ్ తోటి అయితే పనిచేస్తారనమాట. ఓకేనా, ఇట్లాంటివి జరుగుతూ ఉంటాయి ఫ్రెండ్స్. ఓకేనా, మన మెకానిక్ కష్టాలన్నీ చెప్పినాను అనుకుంటున్నా. ఈ వీడియో నచ్చితే లైక్ చేయండి. మరొక మంచి వీడియోతో అయితే మేము ముందుకు వస్తాం ఫ్రెండ్స్. ఓకే, ఉంటా. బాయ్ ఫ్రెండ్స్. బాయ్.